ডাকাশিবে। মোদের এই বাড়ি ঘর ছাড়িতে। আপন পোশাক মে হোঙ্গে, আপন পোশাক মে হোঙ্গে, সাদা কাফন পরিতে। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। একটু সময় আল্লাহ জিকির করি, দিল দিয়ে প্রাণ দিয়ে মহব্বত করি। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। কত সুন্দর মদিনা, কত দূরে মদিনা, আল্লাহ আমার যাওয়া হইল না। দয়াল আল্লাহ দয়া করো, দয়াল আল্লাহ দয়া করো, পূর্ণ মনের বাসনা। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক রব্বুল আলামিনের দরবারে শুকরিয়া যে মহান রব্বুল আলামিন আপনারা দুনিয়ার বিভিন্ন স্থানে ফারিগ হয়ে, দুনিয়ার বিভিন্ন কাজ থেকে ফারিগ করে জুমার দিন সপ্তাহে কি করে জুমার নামাজ পড়ার জন্য মসজিদে আসার সার্থকতা আছে। সে মহান রব্বুল আলামিনের দরবারে কালিমাতুশ শুকর আদায় করি, সবাই জোরে সোরে মহব্বতে বলি, আলহামদুলিল্লাহ। মাসটা কিন্তু বর্তমানে যে মাস, আরবি মাসের নাম কি? শাবান। শাবান মাসের শেষ দিন। আমরা গেছে বছর অনেক মানুষ শাবানের চান্দা আছে। আসলে ওই যে 2-3 দিন আগে আমার হাজি জাকারিয়া আব্বা মারা গেল। তাই আমি গেছে বছর আসলে আজকে প্রায় দিনের জিন্দেগির মধ্যে আমরা কোনো গ্যারান্টি আছে? মানুষের আওয়ার কিন্তু সিরিয়াল আছে, বাচ্চারা আওয়ার সিরিয়াল, আওয়ার কোনো সিরিয়াল? এরশাদ দিয়ে বলতে, یہاں ہم سب مسافر ہیں، یہاں ہم سب مسافر ہیں، آخر ٹھکانہ۔ یہاں ہم سب مسافر ہیں، آخر ٹھکانہ۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ও দুনিয়ার ইমানদার মুমিন বান্দারা, লক্ষ্য করে শুনো, ভালা করি বুঝো। এই দুনিয়া আপনার আমার জিন্দেগি যে চলতে আছে, জিন্দেগির মধ্যে আল্লাহ পাক রব্বুল আলামিন আপনারে আমারে আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফের মধ্যে কইরা, ও দুনিয়ার ইমানদার মুমিন বান্দারা, আপনার আমার সামনে রাস্তা অইলো দুইটা, একটা অইলো জান্নাতর রাস্তা, আর একটা অইলো জাহান্নামর রাস্তা। ফারিকুন ফিল জান্নাহ। যদি নেক আমল করিয়া কবরর মধ্যে যাইতে পারে, আল্লাহ পাক রব্বুল আলামিন ফারিকুন ফিল জান্নাহ, ফারিকুন ফিস সাঈর। আপনে আমি দুনিয়ার জিন্দেগির মধ্যে রইবো, বাদ কাম করি, মুসলিম বাদ কাম করি, আর তুমি আপনার ঠিকানা কি? জাহান্নাম। বর্তমান সমাজের কিছু জিনিস প্রচলন অই গেছে, কি জানেন? অনেকে উঠে কয়, বিষ খাইয়া মারা যাইতো, মরি যাইতো। উঠে কয়, বিষ খাইয়া মরি গেলে বলে মুক্তা আছে। নাউজুবিল্লাহ কইতো না? কারণ হাদিস শরীফের মধ্যে আইছে। আল্লাহর বিশ্বনবী রহমাতুল্লিল আলামিন ফরমাইন, পৃথিবীর মানুষেরা রে, বালা করি বুঝো, বালা করি বুঝো। যদি আমার আল্লাহ পাক রব্বুল একটা মেয়াদ আছে, আপনার আমার দেশর জিন্দেগি শেষ অই যিবো, দুনিয়ার কুনু মানুষ আপনার আমারে রাখতো পারতো না। পারবো নি? পারতো না। কেন? কালাম শরীফের মধ্যে দলিল আছে, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আপনার সময় জিন্দেগি শেষ অইবো। 1 সেকেন্ড আগে নয়, পিছনে নয়, মালাকুল মউত, হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম আপনার আমার জানরে কবজ করি লইবা। موت كأس كل ناس شارب، موت كأس كل ناس شارب، قبر بيت كل ناس داخل، قبر بيت، قبر بيت كل ناس داخل. প্রত্যেক মানুষের কবর। অনেক মানুষ বলে, "আমি বিদেশ থাকি, আমার মৃত্যু লাগাল অইতো না, আমি কি বিদেশ যাই, ফ্রান্স যাই, ইতালি যাই, দুবাই যাই, ওমান যাই, আমারে কিন্তু পাইতো না।" কারণ তুমি তো, তুমি পৃথিবীর যে কোনো প্রান্তে থাকো না কেন, মৃত্যু তোমার পাকড় করবে। তাই এই দিকে আমার সঙ্গে একজন নামাজ মাসটা শুরু কি? শাবান মাস। আমি আয়াতে কারিমা বলছি, ইনশাআল্লাহ, সময় দিতে সময় দিতে হবে। শাবান মাস গেছে, অনেক মানুষ আছে। আজকে তারা না, অনেক মানুষ কবরে বসে। আপনারা আমার কোনো গ্যারান্টি আছে? সামনে যে বছর আর বাকি আছে, কোনো গ্যারান্টি নেই। আমার কোনো গ্যারান্টি নেই। অর্থাৎ দুনিয়ার জিন্দেগির মধ্যে কয়েকদিন লাগি আইছি, এটা আমি শেয়ার করি, শেয়ার করি, কিন্তু আমার গেছে। यहाँ हम सब मुसाफिर हैं, কয়েকদিন লাগি আইছি মুসাফির। আগে হয়তো বলছে, আমার কিন্তু সিরিয়াল আছে, আমার কোনো সিরিয়াল নাই। আল্লাহ তাআলা অনেক অসুস্থ আছে। মনে মনে আকাঙ্ক্ষা, মনে মনে আকাঙ্ক্ষা। 50 বছর, 60 বছর হয়ে গেছে, আমি আমার জিন্দেগির মধ্যে বাঁচবো। অন্তরের মধ্যে আইলো, আমি তো বেশি দিন বাঁচতাম না, বেশি দিন বাঁচতাম না। কিন্তু আপনার আমার মৃত্যুর সময় হয়ে গেল। 40, 38, 40 দিন আগে আল্লাহ এটা জানেন অন্তরের মধ্যে। যখন আল্লাহ বান্দা অন্তরের মধ্যে হয়ে গেল, আমি বেশি দিন দুনিয়ার জিন্দেগি করতে বাঁচতাম না, ছেলে সন্তানরে নসিহত করে, উপদেশ দেয়, নসিহত দেয়। ও আমার ছেলে সন্তান, আমি মনে হয় দুনিয়ার জিন্দেগির মধ্যে আমি বেশি বাঁচতে পারি না। তোমরা আমি যে সম্পদ তুইয়া দিয়া, ওরা তুইয়া দেয়, আমি কই না, স্বাভাবিক। কিন্তু অনেক মানুষ অনেক অসুস্থ অবস্থায় মারা যায়, তার কোনো মানুষ অসুস্থ। আপনে আমি দুনিয়ার জিন্দেগির মধ্যে রব্বুল আলামিন ফরমাইছেন, আমার গোলামি করার লাগি। এই গোলামি করে দুনিয়ার মধ্যে শান্তি, কবরের মধ্যে শান্তি। কিয়ামতের কবরের মধ্যে রব্বুল আলামিন এই শাবান মাসে কিতা করতাম? রমজানর প্রস্তুতি নিতাম, তাকওয়া অবলম্বন করতাম, তাকওয়া অবলম্বন করতাম। কালকে যেটা তোমরা হাদিস তাফসীর, যে আল্লাহর বান্দা এবং বান্দির মধ্যে তাকওয়া, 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 তাফসীরে কিতাবের মধ্যে হচ্ছে তারা দুনিয়ার জিন্দেগির মধ্যে তাকওয়া অবলম্বন করবো, তাকওয়ার ব্যাখ্যা জানে, ব্যাখ্যা জানে। তোমারে কে ভালা করতো? বাইরে ভালা করতো। নিজে ভালা করতো। আমি খালি মাফি করতে পারি, জি না। ইমাম সাহেব বলতেছে, কোনো ডর নাই, কোনো চিন্তা নাই। কেন আমি যেমন আমি জানি, وما من دابة في الأرض إلا على الله رزقها। কই যদি তাই মনে বাদ দিছে। আমরা তো স্থান একটাই, মৃত্যুবরণ করতে আমরা সরাসরি জান্নাতের মধ্যে যাইব। ও নিয়ত অন্তরের মধ্যে নিয়ে আমরা যাওয়া হবে। কিতা? আর সবসময় তাকওয়া অবলম্বন করি। কারণ কোরআন শরীফের মধ্যে আনছইন, তাফসীর কিতাবের মধ্যে আনছইন, যে ব্যক্তি তাকওয়া অবলম্বন করবো, আল্লাহরে ডরাইবো, আল্লাহরে ডরাইবো, ভয় করবো, স্বয়ং আল্লাহ পাক রব্বুল আলামিনে নিজের প্রতিশ্রুতি করবার ওয়াদা, ওয়াদা, ওয়াদা। দুনিয়ার জিন্দেগির মধ্যে তারা তাকওয়া অবলম্বন করবো, আল্লাহরে ডরাইবো, ভয় করবো, আমি আল্লাহর কাছে একটা ওয়াদা করলাম। চাইরটা ওয়াদার মধ্যে আল্লাহ পাক রব্বুল আলামিন এক নম্বর কইরা যারা তাকওয়া অবলম্বন করে, আল্লাহরে ডরাইবো, আমি আল্লাহর বান্দা এবং বান্দি যদি তাকওয়া অবলম্বন করে, আমি মহান রব্বুল আলামিন আল্লাহর বান্দা এবং বান্দির জিন্দেগি সব মাফ করে দিলেন। গভীর মনোযোগ, আমার ভাইরা, যুবক ভাইরা, বৃদ্ধ বাবারা, লক্ষ্য করে শুনো, বাবা। যারা দুনিয়ার জিন্দেগির মধ্যে তাকওয়া অবলম্বন করবো, তাকওয়া অবলম্বন করবো, আল্লাহরে ডরাইবো, সেটা আল্লাহ রব্বুল আলামিন ওয়াদা করবা, চাইরটা ওয়াদা আল্লাহ পাক রব্বুল আলামিন করছেন। ও দুনিয়ার ইমানদার মুমিন বান্দারা, তোমরা যদি তাকওয়া অবলম্বন করো, আমি আল্লাহ ওয়াদা করলাম, তোমরারে আমি চাইরটা পুরস্কার, চাইরটা পুরস্কার। এক নম্বর পুরস্কার হলো তোমার বান্দা, বান্দির জিন্দেগির মধ্যে যত গুনাহ আছে, আমি মহান রব্বুল আলামিন তোমার জিন্দেগির সব গুনাহ মাফ করে দেব। দুই নম্বর হলো তাকওয়ার ব্যাখ্যা। দুই নম্বর নেক আমলের মধ্যে মহান রব্বুল আলামিনে বরকত দিবা। কারণ কিয়ামতের কঠিন ময়দানে মুসিবতের সময় মহান রব্বুল আলামিনে আপনারে আমারে দয়া করিয়া, মায়া করিয়া জান্নাতের মধ্যে দিবা। তাও শেষ নাই। ঘরের মধ্যে গেলে অশান্তি, ঘরের মধ্যে অশান্তি, বিপদ আপদ, বালা মুসিবত বেশি বেশি আপনার মাঝে। বালা মুসিবত কিছু যদি আপনার মাঝে বালা মুসিবতের সময় আল্লাহ পাক রব্বুল আলামিন যদি তাকওয়া অবলম্বন করতে পারি, মুসিবতের মধ্যে সবর এবং ধৈর্য ধরতে পারি, আমি আল্লাহ পাক রব্বুল আলামিন মুসিবত থেকে আমি তোমারে উদ্ধার করব। কোন মুসিবত? হাশরের কঠিন ময়দানে সমস্ত মানুষ নফসি নফসি করতে থাকবো, সব মানুষ নিজেরে নফসি নফসি মনে করবো। কেউ কেউ গুনার কারণে হাবুডুবু খাইতে থাকবো, হাবুডুবু খাইতে থাকবো। তারা দুনিয়ার জিন্দেগির মধ্যে তাকওয়া অবলম্বন করছে, আল্লাহরে ডরাইছে, ভয় করছে। তারা আল্লাহর ওয়াদা করছে, আল্লাহ পাক রব্বুল আলামিন কঠিন মুসিবতের সময় আল্লাহ পাক তাদের দিকে দয়া করে, মায়া করে তারা জান্নাত দান করবা। চিন্তা করেন, এটা হলো তাকওয়া। আপনার আমার সমাজের মধ্যে কিন্তু তাকওয়া নাই। বান্দা এবং বান্দি, শিক্ষিত অশিক্ষিত, এর মধ্যে আপনার আমার মধ্যে তাকওয়া নাই। অনেক গান বাজনা করে, যে কোনো জায়গায় গান বাজনা, কিন্তু ওটা দেখে কিছু মুরব্বি করে নাই, তারা তালি দেয়। কিন্তু সমাজের মধ্যে কিছুদিন প্রচলিত হয়ে গেছে, কিতা জানো নি? বিয়ার 2-3 দিন আগে, এক সপ্তাহ আগে গান বাজনা, ইটা থাকতে পারে। আচ্ছা, আপনারা বলতে চান, গাছ বিচি দিয়ে আপনার মূল্য দেওয়া লাগে, বিচি দিয়ে আপনার লই, মুলার বিচি দিয়ে, এটা তো দরিদ্র বিনা ছোট। মাতুন না? জি, জি। বালা দরিদ্র, আরেকটা দরিদ্র। না, যেটা আল্লাহ আপনার বিয়ার আগে আপনার টুনটুন, টুনটুন, গান বাজে শেষ হয়ে গিয়ে। ইয়া আল্লাহ। ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله। সূরা লুকমান 6 নম্বর আয়াতের মধ্যে আল্লাহ পাক সমস্ত জায়গায় আল্লাহ গান আছে। এদিকে আমি দেখতে পাই। এর কারণে গান উঠায় ঠিকই। ওই সময় যদি তাকওয়া অবলম্বন করি, তাই পারো, ও বেকার মধ্যে একটা। এখানে আয়াত পড়ছি আমি, ওখানে ব্যাখ্যাটা আমার হয়েছে। দুনিয়ার জিন্দেগি কোনো মতে সবর ধৈর্য ধরে রাখবেন না। গান একদিন ভেঙে উঠতে পারে। আর কিছু মুরব্বি হলে তালি দেবে। যারা তালি দেন কিয়ামতের কঠিন ময়দানে, তুমরারে জাহান্নামর মধ্যে কে ফালাইবা?" ফেরেশতা কয়, "ও আল্লাহ, ওরা তো অনুমতি দিছে, এতদিন যাই না।" আল্লাহ, ও ফেরেশতা, হউক আল্লাহর বান্দা বড় মুরব্বি, তাইন আল্লাহর অর্ডার হিসাবে বয়া করছইন না, তারারে উৎসাহ দিছইন, তুলিয়া যাও। ফেরেশতারা রে, এই আল্লাহর বান্দা এবং বান্দিরে তোমরা টানি টানি নিয়া জাহান্নামের মধ্যে দাও। নাউজুবিল্লাহ। নাউজুবিল্লাহ। অনেকে উঠে বলে, আমি ও 2-3 দিন আগে অনেক ঘটনা ঘটছে। বলে, "বাবা, গানটা বন্ধ করো।" খাওয়া দাওয়া বন্ধ করে দিয়ে, গান বন্ধ করে দিয়ে, তার কারণে সহ্য করতে পারে, গানগুলো ভালো। আরো জোরে উঠে বলছি, "এটা তুই একদিন এটা করতে পারো।" এটা কোন হাদিস আছে? আপনারা জানেন তো। 55-60 বছর হয়েছে, এটা কোন গান আছে, দলিল আছে, যে বিয়ার আগে যে গান বাজালে সওয়াব হয়? বরং আরো ক্ষতি হয় না? ক্ষতি কোনটা করতেছে? ক্ষতি কিন্তু আমরা যারা পুরা দেশ তুলে তুলে করছি। আমরা দেশ ঘুরে আমরা জানি। আমি তো আগে ঘুরে সাইড সাইড ঘুরে ঘুরে আপনারা মোটামুটি দেশের মধ্যে আমরা জানলাম, বুঝলাম। আমরা বেশি জাহান্নামের মধ্যে যাইতেছি। মানুষের ওই আল্লাহ মুখের গোসল হচ্ছে, তো মুখের গোসল হচ্ছে, মনে হয় জানি যাবে। এটা সবতার মূল হলো কি? আপনার গুনার ফসল। ظهر الفساد في البر والبحر بما كسبت أيدي الناس। এবার আমি ব্যাখ্যা করতে পারি। সবতার গুনার ফসল হলো আপনি আমার। আপনি আমি উৎসাহ দিয়ে দিই। গান বাজাও, তবলা বাজাও, তাদের মুসিবতের মধ্যে আপনি আমি। যাই হোক, সাহাবায়ে কেরামের জিন্দেগি তুলে ধরেন। কেমন তাকওয়াবান আছলা সাহাবায়ে কেরাম। সাহাবায়ে কেরামের মধ্যে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু ছদ্মবেশে মানুষের সেবা করতেন, চলাফেরা করতা, সারাটা রাত তাইন এভাবে সেবা করতা, স্বাভাবিক মানুষের মতো কোনো মানুষের করতে না, তাইন সেবা। খেয়াল করতে না, তাইন প্রধানমন্ত্রী, স্বাভাবিকভাবে চলাফেরা করতা। দিন হইছে, হঠাৎ জঙ্গলের মধ্যে ঘুরাইতে আছে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চলতে আছে, হঠাৎ দেখে একটা আল্লাহর বান্দা, ছোট্ট একটা যুবক, বকরি চরাইতে আছে, বকরি চরাইতে আছে, আমার কাছে গিয়ে সালাম করে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" মুসলমান, মুসলমান, মুসলমানের যে সাক্ষাৎ, প্রথমে কি করতে হইব? আমরা সালাম, কিছু করে বাদে কালাম, তারপরে সালাম দিতাম, তার সাথে কথাবার্তা বলতাম। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর বান্দারে সালাম, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" সাথে জবাব, "ওয়ালাইকুম সালাম" দেন। এবার হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, এই আল্লাহর বান্দারে যুবকটারে পরীক্ষা করলাম, "ও যুবক, তুমি তো বকরি চরাইতে আছো জঙ্গলের মধ্যে, কোনো মানুষ, এত বকরি, ও বকরির কাছ থেকে কিছু বেশি বকরি তুমি আমার কাছে বিক্রি করে দেও।" অত বকরি তো জঙ্গলের মধ্যে, কিন্তু দেখো না, তোমার মালিক তো নয়। আমার এখানে বকরি বিক্রি করে দিলেন। সাথে সাথে জবাব হইল, "ও আল্লাহর বান্দা, আমি বিক্রি করতে পারবো ঠিকই।" উমর রাদিয়াল্লাহু তাআলা আনহু বলেন, "যদি তুমি আমার কাছে এই মুহূর্তে বকরি বিক্রি করে দেও, তাহলে আমি কিছু মুসিবতের মধ্যে আছি, ওই মুসিবত থেকে আমি উদ্ধার হইব। আর তোমারও কিছু টাকা পাইবে, এখানে দিয়ে গেল, আমরা তো ওটা চাই, পকেট পরিষ্কার।" হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যুবকটারে যে সময় বললেন, "ও যুবক, তুমি আমার কাছে কিছু বকরি বিক্রি করে দিও, আমি কিছু মুসিবতের মধ্যে আছি, মুসিবতটা কি আমার আল্লাহ উদ্ধার করে দিবা, তুমি কিছু না দিবে দিবা।" আল্লাহর বান্দা যুবক সাথে সাথে জবাব দেয়, "ও ভাই, তোমার তো বেশি না, কিন্তু আমার এক মালিক আছইন, এই মালিক নাম জানে, রব্বুল আলামিন আছইন, আমার আল্লাহ সব কিছু দেখে, সব কিছু জানে, আমার আলিমুল গায়ব। هو الله الذي لا إله إلا هو، عالم الغيب والشهادة، هو الرحمن الرحيم." আল্লাহ পাক রব্বুল আলামিন সাথে সাথে জবাব দেয়, যুবকটা জবাব দেয়, "ও ভাই, আমি তোমার কাছে বিক্রি করতে পারবো ঠিক, কিন্তু আমার মালিক আছে, মালিক যদি না জানে, আমার যে সৃষ্টি করছো, তাই তো উপরের মধ্যে আছো। আমি যা কিছু জঙ্গলর মধ্যে তাদের ঘুরার ভিতরে কতটুকু তাকওয়া আছে, কতটুকু তাকওয়া আছে। আমি উমর, যে উমর যে রাস্তা দিয়া যায়, এই রাস্তা দিয়া কুনুদিন শয়তান যাইতে পারে না। দলিল আছে। যেই রাস্তা দিয়া উমর রাদিয়াল্লাহু তাআলা যাইতা, কুনু শয়তান যাইতে পারে না। চিন্তা করে। উমর রাদিয়াল্লাহু তাআলা দেশে জবাব দিলা, "ও যুবক, টেনশনের কুনু কারণ নাই, তুমি প্রতিদিন এইভাবে তাকওয়া অবলম্বন করো।" যুবকটার সাথে জবাব দিল, "হ্যাঁ, উমর ইবনে খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, এইভাবে আমি প্রতিদিন অন্তরের মধ্যে তাকওয়া অবলম্বন করি, আল্লাহরে ডরাই ভয় করি, আল্লাহরে ডরাই ভয় করি। ইলা তাকওয়া অবলম্বন করিয়া দুনিয়ার জিন্দেগির মধ্যে আমি যাইতে পারি। মরতে দেরি অইবো, মৃত্যুবরণ করতে দেরি অইবো, আল্লাহর দুইটা নাম আমার জন্য, আমার জন্য নির্ধারিত।" سريعا وسيق الذين اتقوا ربهم إلى الجنة، إلى الجنة زمرا. আল্লাহ পাক রব্বুল আলামিন আপনার নাম ধরি ধরি সরাসরি আল্লাহ জান্নাতের মধ্যে গিয়ে প্রবেশ করো। দুনিয়ার জিন্দেগির মধ্যে আপনে আমি তাকওয়া অবলম্বন করিয়া যাইতে পারি, তাকওয়া কিন্তু অনেক দাম। ডরাইতাম পারি, আল্লাহরে ভয় করতাম পারি। তেমনি ফায়দা আছে, আমি ডরাই মসজিদের মধ্যে আজান পড়তে আপনে আমি বাইরে হাঁটিয়ে যাই। আবার অনেক মানুষ উঠে বলে, "হুজুর, নামাজ না পড়লেও আমার ভিতরে তাকওয়া আছে, আমার ভিতরে ঈমান আছে।" এ মানে নামাজ পড়ো রে মুমিন, হুজুর কেন রে নামাজ পড়ো? আল্লাহ রে, আল্লাহ রে, কোন দুনিয়ায় পাঠাইলা আমারে। তো মাহফিল কিন্তু সুন্দর, ঠিক না? যাই হোক, প্রতি মুহূর্তে চলাফেরার ক্ষেত্রে, চলাফেরার ক্ষেত্রে তাকওয়া অবলম্বন করতাম, মসজিদের মধ্যে আমার মধ্যে মসজিদে বাধা দিছে, যে কোনো জায়গার মধ্যে থাকলে আপনি নামাজের মধ্যে একটা বেটা তাকওয়া, অন্যদের গান বাজনা, আপনি আমি এখন নামাজের থেকে প্রতিবাদ করতাম, আমরা একটা জিহাদ। যদি প্রতিবাদ করে না, কিয়ামতের কঠিন ময়দানে আল্লাহ রাব্বুল আলামিন আপনারে জিজ্ঞাসা করবেন, "বান্দারে, আমার মধ্যে গান আছে, অন্য জায়গার মধ্যে গান আছে, তুই এখানে প্রতিবাদ করলে না, জবাব দে।" আপনে আমি প্রতিবাদ না করি, ডরাই ভয় করি, ডরাইতাম কারে? يا أيها الناس اتقوا الله। হে মানুষের দল, হে মানুষ, ভয় করতে হবে কারে? দুনিয়ার জিন্দেগির কোনো নেতা খেতারে আপনে আমি ভয় করতাম না, ভয় করতাম একমাত্র কারে? আল্লাহরে ভয় করতাম। দুনিয়ার জিন্দেগির মধ্যে কয়েকদিনের মুসাফির অবস্থায় আইছি, আমার দুনিয়ার জিন্দেগির মধ্যে কিছু আমানত লইয়া, কিছু আমানত লইয়া, আমার কয়েকদিন কাটাইয়া দুনিয়ার জিন্দেগি আপনে আমার কবরে বাসিন্দা হইছি। কেন সেখানে গিয়া আমি হাজার হাজার লাখ লাখ বছর কবরের মধ্যে থাকতে হবে। এই কবর আপনে আমি যে শান্তিতে কাটাইতাম চাই, শান্তিতে কাটাইতাম চাই, তো দুনিয়ার জিন্দেগির মধ্যে আপনে আমি তাকওয়া অবলম্বন করার দরকার আছে না? তাকওয়ার অপেক্ষার মধ্যে একজন ওই রাত আগে তো বলছিলাম যে ওমর রাদিয়াল্লাহু তাআলা আনহু যে এই রাস্তা দিয়া যাইতা, এই রাস্তা দিয়া কোনো শয়তান কোনোদিন যাইতো না, ডর খাইতো, ভয় পাইতো। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর জামানায় এক আল্লাহর বান্দায় মদ খাইতো, মদ বিক্রি করতো, মদ খাইতো। হঠাৎ দেখা যায় মাথার মধ্যে মদ লইয়া রাস্তা দিয়া যায়, হঠাৎ এই রাস্তা দিয়া হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু সাথে দূর দূর হইয়া, এবং এই আল্লাহর বান্দাটায় অন্তরের মধ্যে তাকওয়া আছে, অবলম্বন করা আছে, তাকওয়া আছে, তার ভয় হয়ে গেছে। যে উমর রাস্তা দিয়া যায় না, শয়তান এই রাস্তা দিয়া যায় না। আর উমরর সামনে দিয়া আমি মদ লইয়া যাইতাম, এত বড় সাহস আমার কই থেকে আসে? আল্লাহর বান্দা কান্দিতে আছে, কান্দিতে আছে। আর রব্বুল আলামিন দরবার দোয়া করতে আছে, "রব্বুল আলামিন, আয় আল্লাহ, আমি তো ভয় করতে আছি, ডরাইতে আছি তোমারে, তাকওয়া অবলম্বন করতে আছি। আমি মদ বিক্রি করি, আমার পরিবার চালাই, আমি মদ বিক্রি করি, আমার পরিবার পরিজন, মা বাবা সবাই মিলে আমি চলি, আমি মদ বিক্রি করি, আমি মদ বিক্রি করি, আমি নিজেও চলি, পরিবারের সবাই মিলে চলি। আয় আল্লাহ, এই মুহূর্তে আমারে উমর ইবনে খাত্তাব রাদিয়াল্লাহু তাআলা আনহু মারা গেছেন, এই মুহূর্তে আমারে খতম করিলাম, মৃত্যুবরণ করিলাম। আয় আল্লাহ, তোমার কাছে দরখাস্ত করলাম, আল্লাহ রব্বুল আলামিন, আয় আল্লাহ, আমার মওতরে তুমি দূর দ্বারা পরিবর্তন করে দিলাও।" আল্লাহ পাক রব্বুল আলামিন বলেন, "ও আল্লাহর বান্দা, টেনশন কোনো কারণ নাই, টেনশন কোনো কারণ নাই। এই মুহূর্তে তুই তাকওয়া অবলম্বন করার বিনিময়ে, তাকওয়া অবলম্বন করার বিনিময়ে, তাকওয়া অর্থাৎ আল্লাহরে ডরাইয়া ভয় করার কারণে আমি আল্লাহ পাক রব্বুল আলামিন তোর মোহর লাগি সাথে সাথে আমি দুধ বানাইয়া দিলাম।" اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ অইলো, খুলাসা মাত অইলো, আল্লাহ পাক রব্বুল আলামিন নিজে ওয়াদা কররা, ও দুনিয়ার বান্দারা, তুমরা যদি তাকওয়া অবলম্বন করতে পারো, আল্লাহরে ভয় করতে পারো, তে আমি আল্লায় চাইরটা ওয়াদা করলাম। চাইরটা ওয়াদার মধ্যে 1 নম্বর ওয়াদা অইলো আল্লায় কইছইন, তুমরা যে, আমি তো জানি তুমরা গুনাহ আছে, তুমরা জগতে যত গুনাহ আছে, তাকওয়া অবলম্বন করার বিনিময়ে, তাকওয়া অবলম্বন করার কারণে আমি আল্লাহ তুমরা যদি সুবহানাল্লাহ। 2 নম্বর অইলো, নেক আমলর মধ্যে আল্লাহ বরকত দিবা। কিয়ামতর কঠিন মধ্যে যে সময় জানো, আপনে আমি মুসিবতর সময় কেউ উদ্ধার করবে। এদিকে আমরা আলোচনা কিন্তু লম্বা টাইম সময় শেষ। মুসিবতর সময় কেউ আপনার মা আছে, বাবা আছে, কি চিন্তা না? এ তো মাহরুম দুনিয়া থেকে। আফসোস। আজকে তোমরা এ তো আপনার একেবারেই নিজে আপনার খানা খানা দিতে থাকে। সেই জায়গার মধ্যে আপনে আমি সব যদি থাকতাম চাই, তে দুনিয়ার জিন্দেগির মধ্যে তাকওয়া অবলম্বন করার দরকার আছে না নাই? আরো জোরে বলুন, আছে না নাই? আছে। তাই এটা আল্লাহ পাক রব্বুল আলামিন সবাই লাগি আল্লাহর ডর ভয় অন্তর মধ্যে ডালে জোরে বলুন, আমিন। কারণ যদি আল্লাহর ডর ভয় থাকে, কেউ কি জানে যে কোন জায়গায় গেলে কি করবে? তাই বলি কি? আছে না? না। কেউ জানতো না। না। তে তাকওয়া অবলম্বন করার দরকার আছে না নাই? আছে। যদি আল্লাহরে ডরাইতাম, তে আপনাকে তালি দিব না। যে কোনো একটা জিনিস খেয়াল করতে পারবো। প্রত্যেক মানুষের তার মতো হইতে পারে। কি তার? ও যারা আপনার আমার এই কিছু শুনলে কোনো সমস্যা নাই, গান শুনলে কোনো সমস্যা নাই, হিন্দি গান শুনলে কোনো সমস্যা নাই, আর কোনো সমস্যা নাই বলছে। যারা তালি দিছে, তারাও জাহান্নামে যাবে। আর আপনি আল্লাহ কাছে তারাও জাহান্নামে। এখন আমি গেছে, কদিন আগে একটা মাহফিলে গেছি, জিন্দাবাদ বেড়াই। আমি সারা মানুষের কি বলবো? কারা কারা জান্নাতো যাইতা আছে। এখন কিন্তু সবাই, এটা বলা সহজ না। জান্নাতো যাওয়া সহজ না। জান্নাতো যাওয়ার কিছু আমল আছে, এটা করার দরকার আছে না। পাঁচ ওয়াক্ত নামাজ পড়তে সবাই ইনশাআল্লাহ। কিন্তু হওয়ার পর না। যাই হোক, আমি বলেছিলাম, আমি কিন্তু আর আমার বেশি জানতাম না। সময় একেবারে সময়, শুক্রবার দিন আমরা যখন বারবার দেয়, তা আলোচনা ধারাবাহিক তাফসীর হইল অনেক। আর আপনাকে ব্যাখ্যা বুঝতে পারবো। ইলা আধা ঘন্টা এই মতো বলে। নিজেও আমার হওয়া যায়। বা 2 ঘন্টা, 3 ঘন্টা বেশি যেতে। এবারে এই কথা ভালো। সত্তার মুখ খুলাসা ওয়াজ হইল আজকে। আমি আয়াতে কারিমা, দুই আয়াতে কারিমা পুরা তর্জমা করতে পারবো। খালি তাকওয়ার কিছু ব্যাখ্যা করবো। আল্লাহ পাক রব্বুল আলামিন সবাই লাগে তাকওয়া অবলম্বন করার তৌফিক দান করুন, সকলে মহব্বত করুন, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।